ห้องหมอเรียบร้อยพี่น้อง รอคิว เจ้าประกวดข้อเจ้าบ่เฮ้ย แม่นคิวยาวเหรอ อะไรใส่ละสองเท่าละไปแล้ว บ้านนอกเขาในเมืองพี่น้อง ย่านหิวข้าว ถือข้าวติ๊บบักใหญ่ สาวสุพรรณี เนี่ย ย่านหิวข้าว ถือติ๊บข้าวบักใหญ่ รถตุ๊กตุ๊ก สกายแล็บ ห้องหมอน่ะหลายพี่น้อง จักคิวเสี่ยวเจ้าต้องมานัดนำหลังเจ้าแล้ว ถ่ายก่อนพี่พาย มาก่อนพี่พาย หันมาใหม่ น้ำแข็ง ไม่ เขาเต็มติ๊บเลย ใส่ลายค่ะ นี่ เด็ก อันนี้เขา ฮะ อาจจะแม่นตึกคนไข้รวม มันแม่นตึกฉุกเฉิน แต่ตึกหยังไปตึกหยังล่ะไปซ่อง มั่วแต่เข้าครัวพู้นแหละ โหด งม งม งมตั้งแต่เข้าครัว งมมาเรื่อย ๆ ผมมาหาหมอก็สิเป็นลมพี่น้อง เป็นลมก่อนคนไข้เด้อนี่ ยาอมมะแวงพี่น้อง ยาอมมะแวง หมากแข้งขม ไอกลางคืนละไอ ซื้อเซเว่นยานี่พี่น้อง คือเห็น เคยได้ยิน ยายมาหาหมอเจ้าของบัดสิเป็นลม เป็นเวียน หิวข้าวแล้วมันเป็น ความดันกะสูง ใช่แหละ ใบวัดความดัน มามึงดู วัดความดัน ร้อยเท่าไหร่ มาเด้อ ปิ้นมามึงดู มันแม่นหยัง เป็นหยัง ออก จับแขนมัน จักมันเลขหยัง เลขหยัง จักแม่นหยัง เนาะพี่น้อง ค่ามัน ค่า คือสูงส่ำคนไข้ คืออยากส่ำกันกับของอีแม่ การเต้นหัวใจกะเท่าไหร่ 78 จักมันยังค่าหยังแน่บ่ฮู้พี่น้อง บ่ได้เรียนการแพทย์ เอฟซี ผู้ใดฮู้ก็ คอมเมนต์ได้เด้อ ชี้แจงได้เด้อพี่น้อง มันแม่นหยังแน่อันนี้ อันนี้นะค่าของสาวสุพรรณีวัดบางอย่างนี่ แล้วก็เมื่อยเด้ แม่เขาก็อยากเป็นวินว่ะ เขาอันบ่ได้กินข้าวเช้าอะนะพี่น้อง มาแล้วเพื่อนนั้นเพื่อนนี่เนาะ เพื่อนเซ็นของเซ็นบัตรออกมา มาฮอดห้องหมอมันกะเที่ยง เดี๋ยวนี้เที่ยง อาปื้อก็เป็นคือกันเด้ เฮาบ่ได้กินข้าวสรุปแล้ว ฮะ มันเป็นนำบ่ได้กินข้าวเช้า อาปื้อว่าเมื่อย กินข้าวคืนก็บ่ลงพุ้นน่ะ หากคอยได้กิน เขาบังคับกินได้หลายเติบ อากาศก็ฮ้อนพี่น้อง อย่าดมน้ำ เข้ามาในเซเว่นผัดหนาวโพด โอ้ บ่เกิ่งกันเลย จะอยู่ได้เบิดมื้อเนาะ เย็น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  เอาไว้ละวาดลงในเซเว่น มาอมมึงดู ยาอมมะแวงนี่ ก็ซุ่มข้อดีพี่น้อง จะมาเม็ดน้อยนี่พี่น้อง ได้ใส่นั่งเลยค่ะ นี่หันแล้ว เอายา เจ้าอยู่ในไส ให้อีแม่นะ ย่างไปเบิ่งนั่น มันมีฮ่ม เจ้ารถเขาฮ่มมันแดด เออ ไปไป ไม่ดอกสลามันกว้าง นะ มีขายอยู่หั่นบ่ คักอยู่เนาะ มะแข้งบ้านเฮานะพี่น้อง มะแข้งขมน่ะ แข้งขมก็คักแหละ นี่มาเบิ่งดูรูปมันน่ะ แต่ภาษาไทยจะเอิ้นมะแวง มะแวง มะแวง หรือมะแข้งขมบ้านเฮาโลดแหละอันนี้นะ โอ้ย ข้อยก็บ่ฮู้แล้วว่าเป็นภาษาไทยว่ามะแวง เออ คันมะแข้งอันนั้นคือมะเขือพวง ยาอมมะแวง โอ้ย มาหาเก็บเอาอยู่นะ มันข้างเฮือนน่ะ ซุ่มคอดิ เกยอยู่ดี แข้งขมเลยพี่น้อง ไม่ใช่ทำความสะอาด แล้วเห็นเป็นหยัง นั่งรอรับยาพี่น้อง คิวยาว รอรับยา ทางนี้ก็มานั่งนำ ชั่วโมงเดียว เพื่อจะฮอดคิว คิวที่เท่าไหร่บุ ที่เท่าไหร่เนี่ย ยายนะ รออันทำแผลนะ คิว 50 เป็นคนที่ 50 เนี่ยนะ ขนาดว่าเฮามาเช้าเด้อเนาะ อายุยังไวอยู่ แต่ต้องยื่นเป็นสัญญาค่ะ คิวยาวพี่น้อง คิวยาว คิวยาวๆ พี่น้อง ได้แล้วพี่น้อง ยืนรอจนขาลอย 2 ชั่วโมงรอยา คิวยังยาว ไป อ้าว ขึ้นรถ ขึ้นรถ ยายเมือบาดนี้พี่น้องเอ้ย พายายกลับบ้านก่อน กวดแล้วล้างแผลแล้วเรียบร้อย แผลก็สวยอยู่ หมอว่าเสียแต่มันนั่นเลือดออก แผลสวยบ่ หมอว่า แต่นั่นอยู่ อัพจ้า ก็เส้นเลือดหั่นแหละ มีแต่เส้นเลือดหั่นแหละ เฮ็ดแต่ดากระปื้อ ไปขึ้นพี่น้อง ขึ้น ขึ้น ขึ้นจ้า เราขอจะนั่ง กลับบ้านเราดีกว่าบ้าน นี่จะไปโลตัส โลตัส ฮะ ว้า เขาจะไปเที่ยวโลตัส นี่ไปเที่ยวโลตัสก่อน โอ้ย ไปซื้อเครื่องเนาะ เปิดแล้วบ่ปานนี้ ห้วย โรบินสัน โรบินเทอร์ก็ไปเลยเนาะ โรบินสันทานขม เออ หลายแล้วค่ะว่า ว้า ระดับห่างทางเมือมันสิบ่หลาย เบาๆ เบาๆ โอ้ย ไอ้อันพักนั่น จวดแล้วนะ บ้านเปิ้นก็คือบ้านเฮาคือกันเนี่ย เออ แล้วว่าเสื้อคนนะ เขาให้จวดแล้ว แต่ว่าให้ระวัง พระเจ้าขอทางไปทาง จะได้กินกับยังพายติบเข่านะ พายเราไปเรามาฮอดบ่ได้กิน จะมาซาดเอาติบเข่ามาพาย พายไปพายมาจนนั่น พายเขาฮอดห้องกวด ไปเสียบออกนั่นเลย ไปเสียบ เสียบออกไปเรื่อยๆ เขาบ่สนดอก เสียบออกไป ได้ ได้ อยู่นี่เบิดมื้อก็บ่ได้เมือแล้วเขา รถมันมาตลอดเลย ได้อาหารดีได้ว่าพายติบเข่าเนี่ย ติบเข่าเป่า พายติบเข่าจะเป็นลม พายติบเข่าฮอดห้องกวด คอยได้กินมาในรถ พัฒนาท้องคอยอืดไข้แล้วกัน ทางเราแล้วนั่นได้สิ้น ไปซื้อแล้วพากันไปนั่งกินดีกว่าสิเป็นลม เดี๋ยวว่าร้ายชิ้นแห้งกับ สิว่าร้ายได้กินอันไอติมมันขนมปังอันนึงเดียวนี่นะ ขนมปังอันหนึ่ง เออ รถตากแดดเพื่อมันสิเย็น ยายก็ซื้อขนมปังลูกเกดมาให้ก้อนหนึ่ง เออ กับน้ำ โอ้ยายเลยแห่งกินข้าวแซ่บซ้ำแล้วก็อยากแล้ว มื้อแลงมีแต่ไปให้ละซื้ออันส่งซื้อหยังให้กิน เป็น ให้เราขอ ก้อนเนื้ออักเสบเนี่ย บ่ โอ้ ตอนนี้มันยังบ่เป็นดอก เออ เราก็ให้ยาไปกิน มันกินมันก็ละลายแล้ว มาเนี่ยก็ แน่นอนเนาะ โอ้ คันหมอเขาบ่ได้รักษาหั้นนะ เออ แม่นแล้ว ดีแล้วเฮามาหาแต่เนิ่นๆ แต่ว่าเขาบ่รักษา เอาคลิปนี่แหละ บ้านนอกเขาในเมืองพี่น้องจ้า สบายดีพี่น้องเบิดสุขุสุคนจ้า โอ้ย สิได้เกือบย่องเลยเนาะมื้อนี้ โอ้ย เข้ากล้องก่อนซูเฟอร์รถ หันดากนะว่าเขานะ ตอนนี้อันสาวสุปนี่ลงมา ยายกับไอ้วางอยู่อันเทิงอันรถตู้ถ่า แล ซุมเฮา ป้าลุง น้องสาว ลงมา ลงมาเลาะ ลงมาเลาะตลาดของอยู่ของกิน บ่แม่นตลาดพี่น้อง ห้างบิ๊กซีค่ะ ห้างบิ๊กซีจ้ะพี่น้อง โอ้ย บ้านนอกเขาในเมือง สมาเย็นแท้พี่น้องจ้า ปะนา สัมพอเจ้าจังอยากกันเข้ามา คักอีหลี ที่นี่พี่น้องจ้า เออ มีทุกอย่างเลย โอ้โห โอ้โห ไปโผล่เครื่องสดว่ะ เสื้อผ้า นี่จะไปซื้อเครื่องสดบ่ ป้า พี่น้อง เฮ้ย เฮาสิขี่เป็นอยู่บ่นี่นะ ไปหากินตามมันไป สิขี่เป็นอยู่บ่นี่นะพี่น้อง เปื้อ ไผก็บ่เป็นตัวตลกให้หนูเนี่ยบ่จ้า ไผสิเป็นตัวตลกให้หนูเนี่ยค่ะ โอ้ยพี่น้องเอ้ย มื้อนี้อัน ได้ขี่อันลิฟต์อัน เออ บ่แม่น มันได้เลื่อน ว่า ได้ขี่ลิฟต์พังแหน่ หนูนี่แหละค่ะ เว้าผิด อ่ะ ผู้ใดไปผู้ปะ เปื้อ ไปร้านทอง อื้อหือ พี่น้อง ร้านทอง ซื้อหยัง 100 200 นะ พิซซ่าบะ เฮาบ่ บ่อยากนะ บ่ มันบ่ได้ มันมีข้าวหลายแนว บ่อยาก อิ่มแล้ว อิ่มแล้ว บ่กินนะ กินอยู่โรงหมอแล้ว เจ้าสิกินก็กิน ไผอยากก็กิน เฮาสิลอก เจ้าสิกินบ่ ซื้อพิซซ่า เจ้าสิกินบ่ บ่ จักหน่อยจะเปิดใหญ่มา เออ เอามากิน โอ้ย เย็นอะดีพี่น้อง สบายดี โอ้ย อยู่หม่องเย็นนั่นนี่ก็ไคอยู่ มีแต่บางกับแม่ใหญ่ที่เราฮ้อนอยู่รถ ซื้อพิซซ่า ท้องปุ้งปานนี้ยังสิอยากเข้าห้างกิน แม่นหยังบาดนี้ ต้องงานกัน 5 เดือน คอยบ่ได้ยา กินละมุนแล้ว มันสิแพงอยู่บ่ มีหยังทองนะ เปลี่ยนแหวนนะ มันสิแพงอยู่บ่ บ่แพงดอก พูดเสื้อผ้า บ่ เปลี่ยนแหวนมันสิแพงอยู่บ่ เกิดมาเพิ่งจะขึ้นครั้งแรกพี่น้องจ๋า ห้างบิ๊กซี สาวสุปนีหากะมาครั้งแรก เป๋ออยากได้เด้ โอ้ย เอามาจับให้แหน่